여러분 이거는 꼭 사세요. 빨래 씻기냐고요? 아니요? 그럼 이 뽑는 팬치? 땡! 이건 3만원짜리 고급 알루미늄 스위치 플러예요. 아니 무슨 스위치 뽑는 도구가 3만원이나 한다. 저는 지금껏 키보드 사면 공짜로 주는 이 스위치 플러 사용했거든요. 그런데 많은 분들이 이 플러 사용을 힘들어 하시더라고요. 실제로 앞쪽을 세게 잡아야 돼서 손이 아프기도 하고 스위치를 뺀 다음 매번 손으로 빼줘야 돼요. 그리고 유독 잘 안 빠지는 스위치들이 있거든요. 제 기준 저벌백이 이상하게 잘 안 빠져요. 그런데 이것 좀 보세요. 스위치가 거의 못 뽑듯 뽑혀요. 원래 덕질은 장비빨이라잖아요. 저는 이걸 사고 그 말에 공감했습니다. 약간 그 피지 뽑는 영상 아시죠? 피지 뿌리까지 뽑혔을 때의 희열감, 그거랑 비슷해요. 이 좋은 걸 안 쓰고 있었다니. 영상 한 줄 요약. 장점 댕편하다, 단점 댕비싸다. 그래도 치킨 1.5마리만 참으면 강명 샷습니다.